ইখানো আমি প্রায় 20 তনে 25 বছর ধরি আছি সুরমা নদীত নৌকা বাই। 20-25 বছর আগে আছিল 2 টেকা ভাড়া, অখন বর্তমানে 5 টেকা করি ভাড়া। পিঠ ঘুরাতে পেট ঘুরে না, অউ অলাখান আছে। নিত নেইতে নিত খাই। অখন মাঝি অইতে কেউ চায় না। ইটা মানুষর মনর মধ্যে ভূত ফেরত। ইখানো আমি প্রায় 20 তনে 25 বছর ধরি আছি সুরমা নদীত নৌকা বাই। অউ আমার নৌকা দিয়াউ জীবন জীবিকা মোটামুটি কুনু রকম চলে। আর কুনু আমার আর্থিক কুনু সহযোগিতা বা আর্থিক কুনু ব্যবসা নাই, অকটাউ আমার পেশা। বর্ষাকালো জোয়ার বেশি থাকে, পানি বেশি থাকে, পাহাড়ি পানি আসিয়া বন্যা হয়ে যায়। আর বর্তমানে চৈত্র মাসো নদী কিছু হুকাই যায়, এই সময় পানি নদীর চরা বাই যায়, কমি যায় পানি। আগে মনো করউক্কা 20-25 বছর আগে আছিল 2 টেকা ভাড়া, অখন বর্তমানে 5 টেকা করি ভাড়া। কারণ বর্তমানে সব কিছুর দামপত্র বাড়া নিয়া ভাড়াও কিছু বাড়াইল। ইটা দে কুনু রকম, কুনু রকম সংসার, মনো করউক্কা মানষে কয় না নি, পেট ঘুরাতে পিঠ ঘুরে না, পিঠ ঘুরাতে পেট ঘুরে না, অউ অলাখান আছে। নৌকা প্রতি বছরে, 2 বছরে বছরে নৌকা মেরামত করা লাগে। অখন বর্তমানে একটা নৌকা বানাইতে গেলে 40-35 হাজার টেকা লাগি যায়। বর্তমানে একজন মেস্তরিরেও দিতে গেলে তার মজুরি অনেক একটু বেশি, 15-20 দিন কাজ করা লাগে নৌকা। আমার বলতেও বর্তমান নৌকা আছে, আর কিছু না। আর বাড়ির মাঝে একটা ঘর আছে, আমরা 10-এ মিলি বাড়ি একই, বাড়ির মাঝে একটা ঘর আছে, আর কিচ্ছু না। অন্য কিচ্ছু করতাম পারতাম, কিন্তু মনো করউক্কা সুযোগ সুবিধা পাইছি না বা আর্থিক অবস্থা ভালো নায় করি অন্যদিকে যাইতাম পারছি না। কারণ পেটর দিকে, অখন পেট কুলাইতে অইলে তো যেটা সামান্য রুজিও হোক, প্রতিদিন তো ডাইল ভাত খাইতে অইবো বা বাইচ্চাইন্তরে খাওয়াইতে অইবো, অউ হিসাবে অন্যদিকে গেলে তো টেকার প্রয়োজন, টেকা নাই করি আর যাইতাম পারছি না। ইলা অনেকে আউরি খাইছইন, কিন্তু আমি বর্তমানে আউরি উরি খাইছি না, কারণ কুয়াশার সময় তো নৌকা বাইতে অইলে দেখা যায় না। নদীর ওপার থাকলেও সুজা গেলে কি অনেক দূরে যাওয়া যায় বা অনেক দূরে যায় কি কুল কিনারা মিলে না, তো বুঝা যায় যে আমি তো নৌকার পার, কিনারা লইতাম পারছি না। ইলা অনেকে আরছে বা ইবারও অনেকেউ অনেক নদীত আররা, কিন্তু আমি ইলাখান আরছি না, আল্লায় আরাইছইন না। না, ইটা সম্বন্ধে ভূত ফেরত কিছু, ইটা সম্বন্ধে না, ইটা কিছু নাই। ইটা মানুষর মনর মধ্যে ভূত ফেরত। আগে ছিল নৌকার চল, এর কারণে নৌকা, এখন তো নৌকার চল নাই। এখন প্রতিটি রাস্তাঘাট হয়ে গেছে, ডিজিটাল হয়ে গেছে সারা পৃথিবী। ডিজিটাল হওয়ায় এখন নৌকায় আর মানুষ যাতায়াত করে না, বেশিরভাগ যাতায়াত করে গাড়ি বা মানুষে গাড়ি কিনে। এখন নৌকা একরেও নাই, নৌকা মানুষে বানায়ও না। ইটা যারও আমার লাখান জীবিকা চলের না, কুনু রকম নৌকা আর কুনু ধান্দা পার না, তো নৌকা মনো করউক্কা একটা ভাড়া আনে বা বানায় কুনু রকম, আনাইলে ইটা উঠি গেছে, নৌকা বাওয়া ভাবি উঠি গেছে। আগে ই নদীত হাজার হাজার নৌকা থাকতো, কিন্তু এখন একটা নৌকা নাই। ও কয়েকটা ঘাট আছে, ও ঘাটর মাঝে নৌকা, হাতের নৌকা। অনেক মানুষরে দেখছি, অনেক মানুষর লগে সম্পর্ক আছে, অনেক মানুষে মায়াও করে, বা প্রতিদিন যারা আয় তারাও প্রতিদিন পার হয়। মানুষে যাতায়াত করে, মানুষে মোটামুটি ভালোভাবেও ভদ্রভাবেও যাতায়াত করে, আওয়া যাওয়া করে। মানুষে মানুষরে ভালোবাসা দিয়া মাতায়। সকাল এখানে 9টার সময় আইলাম, আবার সন্ধ্যা বাদে যাই গিয়া। বাজার হাট ভাই তৌফিকে যা কুলায় তা, যেদিন মনো করউক্কা ডাইল নিলে চাউল নিলাম, ও আর কি নিত্য প্রয়োজনীয় জিনিস, অত বেশি তো আর নেওয়া যায় না। নিত নেইতে নিত খাই। না, নিজে সাহায্য চাই না, নিজের যতটুকু আল্লায় যতটুকু খাওয়াইবার খাওয়াইবো, ওর উপরেউ ভরসা। আমি মানুষর নির্ভরশীল হইয়া থাকতে চাই। তো মানে মনো করউক্কা পেশা হিসাবে মানুষে এখন চায় না, কারণ পেশা হিসাবে ইটা আর আগের পেশা রইছে না। এখন বর্তমানে বেশিরভাগ মানুষে পেশা হিসাবে কিছুটা যদি কিনু কিছু নাও পারে, তে চায় যে ড্রাইভিং শিখতো বা সিএনজি চালাইতো। ওগুলাও আমি মোটামুটি আমার অভিজ্ঞতা ধরে জানি। এখন মাঝি হইতে কেউ চায় না, কারণ মাঝির আগের যে রুজি ছিল বা মাঝির যে আগে যে ছিল, এগুলা এখন নাই। দর্শকদের উদ্দেশ্যে বললাম, যারা যেখান থেকে দেখবা, দোয়া করবা আমার লাগি, আল্লায় যেন আমারে ভালো রাখে। তোর লাইগা রে।